ఇది మన వర్క్ వచ్చేసి శివకోట దగ్గర మేడ్చిరపాలెం అనమాట. ఇదే మన సైటు. చూడండి ఎంత డర్టీగా ఉందో. ఎంత డర్టీగా ఉన్నా మన క్లీనింగ్ ఎలా ఉంటుందో తెలుసు కదా. లేట్ చేయకుండా వెంటనే వాషింగ్ అయితే స్టార్ట్ చేసాం. స్లాబ్ అంతా వాష్ చేయడానికి 1 డే పట్టింది మాకు. మీరు టఫ్ కూడా ఎలా డర్టీగా ఉంటే క్లీనింగ్ కావాలనుకుంటే స్క్రీన్ మీద ఉన్న నెంబర్ కాంటాక్ట్ చేయండి. ఎంత లాంగ్ అయినా వస్తాం, బట్ దానికి తగ్గ అమౌంట్ తీసుకుంటాం. మన వర్క్ అయితే నీట్గా ఉంటుంది. చూసారు కదా ఎంత డస్ట్ వచ్చిందో. ఈ డస్ట్ అంతా నీట్గా క్లీన్ చేసి మొత్తం మెట్లతో సహా క్లీన్ చేసాం. వర్క్ ఫినిష్ చేసుకుని రిటర్న్ అవుతుంటే వర్షం మాత్రం 1 గంట మమ్మల్ని వెయిట్ చేయించింది. నెక్స్ట్ డే శుభ్రంగా క్లీన్ చేసుకుని క్రాక్ ఫిల్లింగ్ అయితే చేసాం. చిన్న చిన్న క్రాక్స్ ఉంటేనే తర్వాత ఫ్లోర్ కోట్ వేసాం. బ్రిటిష్ పెయింట్స్ ఇది. మనకైతే ఇది 11 years వారంటీతో వస్తుంది. వెయిట్ చేయకుండా ఫస్ట్ కోటింగ్ అయితే స్టార్ట్ చేసాం. మంచి ఎండగా ఉంది. ఎలా అయితే ఫస్ట్ కోటింగ్ కంప్లీట్ అయింది. ఫస్ట్ కోటింగ్ కంప్లీట్ అయిన తర్వాత ఇలా ఉంది. నెక్స్ట్ డే మళ్ళీ సెకండ్ కోటింగ్ అప్లై చేసాం. ఫైనల్ కోటింగ్ అయిన తర్వాత ఓవరాల్ లుక్ అయితే ఇలా ఉంది. నా వర్క్ మీకు నచ్చితే కామెంట్ చేయండి. వీడియో మీ ఫ్రెండ్స్ అందరికి షేర్ చేయండి. థ్యాంక్స్ ఫర్ వాచింగ్ మీ షారన్ క్రియేటివ్ వర్క్స్.